제가 바로 반주 넣어드리도록 할게요 큰소리로 큰소리로 크게 불러 생일 축하합니다 생일 축하합니다 사랑하는 형님 생일 축하합니다 그래야 생일 축하 노래 잘했죠? 우리 가수들 경례하고 들어갈게요 가수들 이쪽으로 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 오시고요 자 우리 초대가수의 촬영 앞에 있는 강기린뽕라기 경례 잘했어 네 감사합니다 잘해 들어가시고요 자 그래요 노래는 잘했는데 우리 영신이 아빠가 용돈을 줄지는 모르겠네요 나는